హలో గైస్, ఇప్పుడు మనం ఎక్కడ ఉన్నామంటే మెరీనా బీచ్లో పట్టినపాకం అనే పర్టికులర్ ఏరియాలో అయితే ఉన్నాం. ఇక్కడి నుంచే బోటులు తీసుకొని సముద్రంలోకి చేపలు పట్టడానికి అయితే వెళ్తారు. అందుకని ఇక్కడ చూసారంటే ఎన్ని బోట్స్ ఉన్నాయో చూడండి. చెన్నైలో ఉన్న బోట్స్ మొత్తం ఇక్కడే ఉంటాయి. ఇక్కడ నుంచే చేపలు పట్టుకోవడానికి సముద్రంలోకి అయితే వెళ్తారు. బోట్స్ మాత్రమే కాకుండా వాళ్ళకి అవసరమైన వలలు కూడా ఇక్కడ చాలా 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 ఉంటాయి. ఈ మెరీనా బీచ్లో ఇక్కడ తప్ప ఇంకెక్కడ మనం ఇన్ని బోట్లను అయితే మనం చూడలేం. ఇక్కడ మాత్రమే చూడగలుగుతాం. చూడండి.